హలో! ఎలా ఉన్నారు? ఇవాళ వన్ డే ట్రిప్ దినాంత్‌కి. దినాంత్‌కి మెట్రో ట్రైన్‌లో వెళ్తున్న వ్యూస్ ఇవి. చూసి ఎంజాయ్ చేయండి. కేబుల్ కార్‌లో ఈ విధంగా పైకొచ్చాము. పైనుంచి సిటీ వ్యూ ఈ విధంగా చూపిస్తున్నాం చూడండి. ఎంత ప్రాపర్‌గా కెనాలు, రోడ్డు ఇక్కడ కనిపిస్తుంది కదా! ఇది చర్చ్ అన్నమాట. బ్యూటిఫుల్ సిటీ. చాలా చాలా బాగా ఎంజాయ్ చేసాము వన్ డే ట్రిప్ కాబట్టి. ఇక్కడ మేము సెల్ఫీ వీడియోస్ తీసుకుంటున్నాము. సో ఇది దినాంత్ కొండకు ఆనుకొని సిటీ. ఇల్లు చూడండి ఎంచక్కా డిఫరెంట్ డిఫరెంట్ కలర్స్‌తో చాలా బ్యూటిఫుల్‌గా ఉంది కదా! పైకెళ్ళిన తర్వాత ఒక చిన్న కోటలాగా ఉంది. ఆ కోటలో ఇట్లా పిరంగులు ఇట్లా పెట్టున్నారు. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ బాయ్.